네. 얘 웰치스가 말이 안 돼. 네. 아 근데 웰치스 진짜 터질 줄 몰랐어 그거. 진 진짜로. 안 일어나요. 안 되긴 하는데 3, 4까진 아니야. 3, 4까진 아니고 빨리 저는 먹었죠. 당연히 먹었지. 됐다. 아 기침 나. 채팅은 쳐달란 말이야. 어떤 말 한마디가 이렇게 만들까? 아, 목 오빠 오목할 수 있다고요? 지금 저로 아, 진짜 지금 너무 심하다. 이게 약간 성대결절인가 이게? 모르겠어. 그냥 기침이 계속 나와요. 약간 살려달라는 목의 비명인가? 아 죽겠다. 이게 기침이 너무 나와서 물 마실 틈이 아 미치겠네. 방 가고 싶어. 방금 강아지 짖는 소리 들렸어요? 건강 챙기라고. 나 옷이 삭이라고요? 아 여정생님 체라체라. 근데 또 킹 받으니까 그냥 이렇게 얼빡으로 있어 님들. 또 잔잔 작업백이기 때문에. 근데 지금 다운로드 중이라서 잠깐 떠들다가. 아 노래 좀 크게 틀어줄까? 작업뱅이니까. 아 이거 웰치스 먹고 싶지 않아요. 나한테 너무 끔찍한 저걸 악몽을 선사해서. 아 죽겠다 진짜. 그치 웰치스는 저도 포도라고 생각하는데 집에 있는 포도를 이미 먹어서 없어요. 딸기밖에 안 남았어. 아 이게 기침 안 할 때는 별로 안 그런데 기침하면 몸이 너무 뜨거워져요. 이 더워짐. 예요. 저도 포도 팝니다. 포도가 좋아요. 있어줄 뿐이야. 끝까지도 사랑할래. 아 다 깔렸다. 이제 다시.
아우. 그리고 (2022년) 님들 살아있지? 프로젝트 3D 고추 밑에 좀 잠시만 뭐가 안 맞다 그쵸? 그리고 저 부르시나요? 바보아님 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 어디 갔지? 아 여름 옆에 구름 있냐고? 생각을 해봐요. 힌트를 26 컨트롤 V 27번 컨트롤 C 컨트롤 V 있는 거 맞나? 또 적용 안 되면 나 절망적일 것 같은데. 안 되고 있는 것 같은데. 아, 용환님 제일제일 반갑습니다. 다 끝이 보여. 몇 개 안 나왔다. 진짜 마지막. 진짜 레전드 마지막. 이거는 노래 그만. 이 내 삶의 낙인데 흥얼흥얼 하면서 하는 게 내 삶의 낙인데. 근데 요르시카 노래가 좋기는 해. 곡이 아 죽겠다 진짜. 아 진짜 미쳐버리겠네. 아 아니 기침이 너무 나오네. 이거 아니고